เนาะเออแล้ว business channel writing business channel writing ကိုဒီချေကဘာလို့သင်ပေးချင်တာလဲဘာဖြစ်လို့လဲဆိုတော့တအားတော့တမီးတို့ကအခုကဒီချေတို့ ਨੇ ဓာတ်ရိုက်စာတင်နေရတာမဟုတ်ဘူးလူချင်းလည်းမတွေ့ရဘူး online ကနေပဲသင်ပေးနေရတာ online ကနေပဲသင်ပေးနေရတာဖြစ်တဲ့အတွက်ဟိုတအားတော့တမီးတို့ဘလောက်ရှိဟိုတက်မြောက်သွားပြီလဲဆိုတော့ဒီချေတို့ကမျက်စိရှိမှပြန်ပြီးလုပ်ခိုင်းလို့မရအောင်ဟုတ်တယ်နော်နောက်ပြီးတော့သားတို့တမီးတို့ရှိတဲ့နေရာကနေပေါ့နော်အဲအဲ့လိုမျိုးစစ်ပေးနိုင်တဲ့သူကြီးကိုသွားဆိုတော့လေသားတို့တမီးတို့မှာသွားရတာလာရတာအဆင်မပြေဘူးအဲ့တော့စစ်ပေးနိုင်တဲ့သူကလည်းသားတို့တမီးတို့အနေနာမှာမရှိဘူးဖြစ်နေတယ်အဲအဲ့တော့ practical ကိုဘယ်လိုမျိုးစစ်ကြမလဲဘယ်လိုလုပ်ကြမလဲပေါ့ဒီချေတို့စဉ်းစားတဲ့အထက်မှာဒါကလည်းအပိုင်းတစ်ပိုင်းအနေနဲ့ပါဝင်လာတယ်နော်နောက်ပြီးတဲ့အခါကျတော့ဘာလဲဆိုရင် reflection ဆိုတဲ့သဘောတရားဒီချေတို့ကအဲပညာတစ်ခုတင်လိုက်တယ်ပညာရတစ်ခုကိုတင်လိုက်ပြီးပြီဆိုရင်လူဆိုတာဒီဟာကိုပြန်ပြီးအသုံးချရမယ်ဆိုတာမျိုးပြန်ပြီးတော့စဉ်းစားရတယ်ပြန်ကြည့်ရတယ်ပေါ့နော်ခုတမီးတို့တတိထားမိမလားတော့အဲအခုဒီချေတော့စာမေးလိုက်အဲသူတို့ရှစ်တန်းလုံးကတင်မိသားလေးဆယ်တန်းလုံးကတင်ခဲ့တယ်လေးလို့ပြောလိုက်ရင်သားတို့တမီးတို့အားလုံးဒီမမှန်မိကြတာများတယ်ဟုတ်လားမဟုတ်ဘူးလားမမိကြသေးလားဆယ်တန်းကစာတော့ဘောတော့ရှစ်တန်းကစာတော့မမှတ်ရရလေးမမိတာလေးများရှိသေးလားမမိရဲ့ဆိုမမိရဲ့အကြောင်းအရာလေးတစ်ခုလေးနဲ့တွဲပြီးတော့ဆက်ပေါက်မှာရိုက်ကြည့်ပါလhello เอ๊ะเจ้าม้านี่จะหยอกตัวบ่ล่ะบาโลจี is the story of living thing จ้ะหมายแกฮะอะก็บายโอนี่ไม่มีอ่ะบ่ว่าติงแก่แต่ภาษายัดติတော့ไม่มีเลยล่ะအဲ့ဆိုရင်ခြေနောက်တစ်ခုလောက်ပြောင်းမင်းမယ်နော်ဟိုသားတို့တမီးတို့တွေထဲမှာလေကွန်ပျူတာ basic basic တန်းကိုတက်ဖူးတဲ့သူရှိလားရင်ကွန်ပျူတာ basic ကိုလေတက်ဖူးတဲ့သူရှိလားရင်အပြင်မှာလေဒီမှာ3လပြတ်တို့3လပြတ်တို့တက်ရတာလीတက်ဖူးသားရင်တက်ဖူးတယ်မတက်ဖူးရဲ့ okay တက်ဖူးတာများတယ်နော်တက်ဘူးလားအော်ဟုတ်ပြီမတက်ဘူးလည်းပြဿနာမရှိပါဘူးဒီကျဲကဟိုကလေ general မေးခွန်းလေးတစ်ခုထုတ်ပေးအောင်လို့ပါအဲတက်ဘူးတယ်ဆိုတော့လက်ခွက်တော့ကျင်းရတာပဲလीဟုတ်တယ်နော်အဲ့တော့သားတို့သမီးတို့ကိုအခုချိန်မှာဒီကျဲက Microsoft Word နဲ့ဗာလေးဟိုရိုက်ပေးပါလို့ပြောရင်အဲ့ဒီသားတို့သမီးတို့သင်တန်းတက်တုန်းကသင်ထားလိုက်တာတွေမမိသေးလားလုံးတက်လိမ့်မယ်လို့ကိုယုံလားရင်တက်ဘူးတဲ့သူလေမယုံပါဘူးလေမမှန်မိဘူးလေအဲ့မမှန်မိဘူးလေမရတော့ဘူးလေကျေးဇူးတင်တယ်လုံးဆန်ကြည့်ရတော့ရမယ်ဖြစ်နေတဲ့ဟုတ်ပါပြီအဲ့ဒါလေဘာလို့ဖြစ်တာလဲဆိုတော့သားတို့သမီးတို့အမှန်တိုင်းဖြေပေးတဲ့တွေ့ကျေးဇူးတင်တယ်ဒီလားဘာလို့လဲဆိုတော့ ASDS လောက်ပဲမမှန်တော့တဲ့ဟုတ်ပြီဒီလားဟုတ်ပါလေအမှန်တိုင်းဖြည့်ပေးတဲ့အတွက်ကျေးဇူးတင်တယ်အဲ့ဒါဘာလို့လဲဆိုတော့ဒါတို့သမီးတို့မှလည်းဒီ reflection ဆိုတဲ့သဘောတရားမရှိခဲ့လို့ဒီကဟိုအပြစ်တင်တာမဟုတ်ဘူးနော်ဟိုဒါတို့သမီးတို့ကလည်းအမှန်တိုင်းပြောတယ်အဲ့မှာမမဒါတို့သမီးတို့ဘက်ကလိုအပ်ချက်ဒီကျေတို့ဘက်ကလိုအပ်ချက်ဘယ်လိုလုပ်ကြမလဲဆိုတာမျိုးကညှိနှိုင်းရမှာလေနော်အခုကြတော့ဘာဖြစ်နေလဲဆိုတော့အဲဒါတို့သမီးတို့ကအရင်တုန်းကတည်းကပေါ့နော်တောင်းကတက်ချင်းချင်းမတက်ချင်းချင်းတချို့ဆိုရင်ဒီခေတ်တောင်းကိုရောက်လာတာကိုတက်ချင်းလို့ရောက်လာတာမဟုတ်ဘူးလေအင်အားမိသားလွတ်လို့ရောက်လာတာလေအပြစ်တင်တာမဟုတ်ဘူးတော့ကြားတချို့ကလည်းအလုံးလေးရကြလို့ရောက်လာတာအာဒီလောက်ကအဲဝင်ဝေကောင်းနေဆိုတာမျိုးနဲ့လေအဲရောက်လာကြတာတချို့ကတော့လည်းအလုံးမရှာဘူးဘယ်နိုင်ငံထွက်ထွက်ဒီလက်မှတ်ကလောက်စားလို့ရရဲဆိုတာနဲ့ရောက်လာကြတယ်ပေါ့နော်နောက်ပြန်တချို့ကလည်းမင်းကလေးဆိုတော့ဆီယမ်မာလေးမှအင်ဂျီရပြီ
ไอ้อาจารย์จะติเนี่ยยောက်ลาเลยยောက်ลาတော့တောင်းယောက်လာတော့စားတယ်အများကြီးတင်ရတယ်မှတ်ရတယ်အရင်တော့ကတကယ်လို့တင်တဲ့ပုံစံကလည်းစိတ်ချောင်းနေမှာတင်တဲ့ပုံစံတိုင်းနေလေအခန်းထဲမှာရှေ့ရဆရာတူတူတူနဲ့ပြောသွားတယ်တောင်းသားတွေကလိုက်လို့ရတယ်တောင်းသားရဲ့စက်ပလန်နင်းဆိုတာနေတယ်เนาะအကျွန်တော်တီးကျွန်တော်ပါတမတီးကျွန်တော်ပါဆိုတာမရှိဘူးမရှိတဲ့အခါကျတော့စားရရပါစစ်လဲဆိုတော့ခေါင်းထဲပဲရောက်တ
ตาลุตะมี้โหลบ่ตาลีก็บ่รู้ลงย่าเด้ถ้าก็บ่ผิดเด้ซะติงๆอ่ะเนี่ยย่อดีล่ะแต่ดิตะบ้อบ่ป๊อกเสร็จเลยก็ตาลุตะมี้โหลมาตาลุตะมี้โหลเดี๋ยวลงย่าเด้เมมโมรีการ์ดนี่แม่เนี่ยบ่ก้าวรู้โหลเปียวเปียวแต่จ๋าเด้ดิอ่ะแม่เนี่ยเนี่ยไม่ใส่เนาะ เออไอ้ห่าบาลุပြောขึ้นน่ะเลยสรุปว่าติเชดีวีแฟลตไปจาเนี่ยไรดีเนี่ยเต็มโหยาโหนี่เสียเลยจาได้มาย่อจ้องมาได้จาได้มาอ๋อตลอดเลี้ยงกูอคันติดไปแล้วเนาะตะชู่จ้องมาได้ส่วนแล้วเพียงๆเต็มมาว่าติเชอ่ะจาไว้เปล่านี่เลยสรุปว่าขึ้นနိုင်เลยปิล่ะโหลไอ้โหลเปล่าล่ะบาลุเลยสรุปว่าเออติเชมาคันเจ็ดตะคู่สิเลยบาเลยสรุปว่าโกจုံเกี้ยได้มาก้าวเนี่ยอย่าโกไม่รู้เลยไม่จုံเจจังอ่ะ ကိုတောင်းသားတယ်ကိုယ့်ရဲ့ဒုနီယာရဲ့အဲ့လိုရဲ့နမောကိုယ့်ရဲ့အကြီးရဲ့ကိုတောင်းခဲ့ရတဲ့မကောင်းတဲ့ဟာကိုသူများကိုလည်းအဲ့လိုကောင်းစေချင်တယ်စိတ်ချမ်းသာစေချင်တယ်အားတောင်းလို့ရှိခဲ့ရလေတော့ပေးတယ်ပေါ့နော်ဒီချက်လို့တော့ဒီလိုတက်တက်တာနေနဲ့ပတ်သက်ပြီးစပြီးတော့ရေးဖို့ရာစစ်လာတဲ့အချိန်မှာဘယ်လိုရေးရတာနဲ့အဲတင်ပေးပါနားလဲအောင်သူကဘာလဲဆိုနမူနာကြည့်ရေးလိုက်ဆိုများသွား
ตัวเนี้ยไอเดียโค้ดเลยสุดเลยก็โค้ดก็อาจจะดีพอประมาณนั้นเนาะเนาะอ่ะคุณสักอย่างเลยที่แค่ดีโค้ดเลยแค่สุดอาจจะดีป่าวอะไรตัวนี้ใช้แค่มาเช่นนั้นเองเลยแค่นั้นนี่ใหญ่ละเลยที่เชื่อโอ้เองเลยก็จะดามาหมดอ่ะรู้สึกได้รายจริงสุดเลยรู้สึกได้ยามันดีละเลยเองเลยก็จะดามาดีแค่มาเรื่องนี้เลยจะต้องมีชีวิตบ่เนาะแต่แม้จะคุยเรื่องชีวิตบ่หน้าไปมาแม้ดีแค่ไหนมาทำอะไรดีก็ โอ้ไม่ชอบไม่ฮาเลยก็ลาเราชีวิตเราเพราะแม่ที่เชื่อเราอยู่เชื่อเราทุกอย่างเนี่ยที่มีอะไรก็มาพูดลาเราตัวใจกูมันตีบาเลยทำให้แม่เลยมีอะไรกูมันตัวเลยเออเราออนไลน์นี่จะพี่เออกูยังมันตีเลยทำให้แม่กูนี่กูฮาเลยเนี่ยยังเล่นบีเดฟาร์ดแล้วกูเออกูรู้ยังไม่รู้กูเออช่วยตรงนี้เลยที่พี่ทำเลยสวยวันตายไอ้รู้ไหมพัศยาลีเรื่องเลยเออหนูมีนี่ดีจริงเนาะยังบีเดอเราเสียใจ เออวิกฤตที่เราอยากจะสู้ชีวิตก็คือจะแบบคุณตาเราต้องมีรู้สุราภายในเราที่จะย้ายเงี้ยเลยตาเราต้องมีรู้เกี่ยวกับแม่เกี่ยวกับปีละเนาะเออโอ้คุณตาเป็นเจตนาเลยสุราแต่เรื่องที่ขาดสารภาพเป็นเลยเนี่ยแต่จะวิ่งที่เชลูจ้างของยาวมาเลยคุณไปขนาดนั้นเนี่ยสุราขาดสารเราเรื่องต้องจ่ายตาเราต้องมีรู้มาต้องไม่เล่าไปจ้างมาอะไรทำให้ไม่รู้สุราเจ็ดล้านเนาะที่เชลูเองยังไม่เจ็ดล้านเนาะ ที่เชก้าผู้ใช้มือถือเลยค่ะกูว่าพี่เดียร์หาสมมติว่ามันมีอยู่ตีละโอ้อะคุณย้อนเนี่ยดาวขนาดนี้นี่ละเนาะแต่ยังนั่นนี่ส่วนเลยเพราะมันมีอันนู้นเว้ยนั่นไม่ได้ส่วนมันมีอ่ะแค่อะไรส่วนมันมีอยู่ที่แกเอาเนาะก็เนาะเนี่ยเราจะดีมองดูทำให้แม่เลยที่เชไอ้คุณยูดาวเลยคุณยูดาวเป็นเจ้าของที่เชเตียร์ละเช็ดแน่นอนอ่ะที่เชรู้สิมาตั้งแต่มีมันมีมาแล้วมันมีมาได้ไม่ดีก็เลยรู้ตัวเลยเลยคนไหนดีเลยเนาะจุดเต็มจ้องเลย ไอ้ผมบอกเลยด้วยไอ้ยี่ห้อนู้นที่เชื่อเรื่องของโลกเป็นยี่ปีเดียวค่ะตลอดเส้นไรก็ไอ้ตรงนั้นจะล่าตัวนี้แบบที่เชื่อจริงเงี้ยเนาะแต่เราไม่รู้ว่าเป็นยังไงเพราะว่าเป็นยังไงไอ้เรื่องนี้ไม่ได้เป็นยังไงไอ้เราต้องมันไม่มีบ่เนาะไอ้เชื่อแน่นอนจริงเงี้ยที่แค่เมียเลยก็มีดาวมันเป็นยังไงที่เชื่อเรื่องมาที่มีดาวมีชีวิตเนาะที่เชื่อเรื่องมาที่มีดาวมีชีวิตก็จะอยู่ในเวทีเดียวที่เชื่อเรื่องว่าคงอยู่ในเจ็ดคงในเล็กตัว
ကျေးဇူးတင်တယ်နောက်ဆက်ကြည့်ရအောင်ကျေးဇူးတင်ပါတယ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 ်
ตัวเนี่ยเนาะเนี่ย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 เนี่
ครูคุณครูก็ได้สาธิตให้ดีเลยจริงๆอ่ะเนาะหมอผู้ที่เจอตรงนั้นตรงอ่ะตอนเรียนเนี่ยแต่เด็กนะพี่อนุเทพเนี่ยมาตรงนี้เราเจอนะพี่เอ๊ะอะไรมาตรงนี้เราเจอเนาะไอ้มาเป็นนี่เราจะต้องกูเนี่ยเราที่จะว่าเนาะมาพี่แม่ที่เชื่อมาสาธิตรูปภาษีมาสาธิตภาษาก็ว่าต่างกูใช้ยาเราเนี่ยสุดเลยใช่ไหมไอ้เล็บดอกเชี่ยยาวเลยจ้ะเนี่ยที่เชื่อใจได้เด็กที่อยากรู้มาเด็กเด็กที่จะมาลง อ่ะพาลูเลยสุดที่เชื่อไอ้ตรงนั้นเราก็โกรธที่เด็กเราพาลูมันตีบาปเอาไปละพาลูเลยสุดที่เชื่อติดจนลูกเป็นเกล้าเลยอ๋อทารีอ่ะที่นักว่าเกลียดที่พาลูนักว่ามาที่จะที่ฮาร์เรียวเอเอสเอฟเอฟเอฟแบบพาลูเพื่อนนั่งมาทับอยู่ที่ว่ามาที่เชื่อว่าใครอะไรสุดอะไรสักอย่างนี่แหละเนี่ยจริงเนาะพี่อ๋อที่มาตายไม่สุดเป็นคนลุงลุงสองแก้มเลยว่าเดี๋ยวลุงจุ้ยมาเลย ปัจจัยคลีเรียบรู้สิ่งเลวร้ายแบบนี้ได้ยังไงถ้าเรียนไม่มีเลยที่จะได้มาเป็นชาวโลกดูว่าคนดูดานเนี่ยไม่เป็นแต่ไม่ใช่ยาป้ามันไม่รู้ยาเป็นไม่รู้เป็นตัวยาอะไรใช่ไหมไม่มีเลยไอ้เราต้องทำยังไงกันได้ปฏิกิริยาปฏิเสธตัวเรื่องหาดีเขาชาวโลกมีวุ่นวายมันดูน่าสนุกไม่รู้นั่นก็รู้ว่ามันดูร้ายเราไม่เข้าใจไหมคิดถึงจุดเด่นบุญยาตัวสัตย์ใจดวงนี้ มันรู้โอ้เงาเนี่ยเส้นทางที่จะผ่านตลอดที่ผ่านเส้นทางที่จะลงจากผู้เรียนรู้เลยเนาะอะไรมีอะไรมาทำดีนะเนาะไอ้รอที่เชื่อดีในศาสตร์เนี่ยเดี๋ยวจะเนี่ยจะอย่างนี้นะจะคุยกันที่วิสัยที่จะเรียนมาตั้งแต่มีโอกาสเข้าเรียนตรงนี้มาเนาะไอ้รอที่เชื่อเปลี่ยนไปรอที่ฮันเนี่ยไม่ใช่ในส่วนที่ตั้งแต่ ที่เชื่อในการแสดงฮะแสดงว่าทายมันแต่ลีกันที่เชื่อในการแสดงว่าที่เชื่อแต่ยาวแค่กูหมายแค่ลีกันแสดงไอ้เราอะไรกันนี่เนี่ยสามีอยู่อะไรเจ้าดูอะไรเนาะนะพี่ยูทูบแชนเนลมาทูดีบล็อกเลยยูทูบแชนเนลมาที่เชื่อตายเต็มที่ทาวาเลยแชนเนลมาเลยตั้งแต่เราจะมีอยู่ตัวหาลีกันที่เชื่อเต็มที่ทาวิทาบัตเต็มเลยเลยอะไรมาที่เชื่อดีก็คุยดีก็คุยดีน้องแค่บอกเนาะที่แกรู้นะเนี่ยมันมาเปล่าตั้งแต่เราจะมีเว็บโฟมันสาธิตใจมาใช่ไหมมาเ
ni kadai lo ya ba le. Tene ha ri ya chang kai sa ri ne so ya ka ta tha lu kai ni ya le phit nai lo ba. Dai yai ka ti ti ja ku ma chi le, no? Di ni ma tin ne a chang ya le ya la ma on so ye chi ma yi tha de sa le. Chu ni de taung man ne pyan tan mu pe ni ba. Di ya. Ba tin lo le so le ka ta lu ri ya ta kha de le ba pyan tan le so ra. A nga ro ma ma tu ra, nga ro ma nong nai no wo ta khu khu kan tat khan lai ya ye lu so ra a mye nan a di o sa ko. แล้วส่งตรงอ่ะพี่จะบอกได้เลยที่จ๋าเลยเนาะตามมางาจูนี่เลยส่วนน้องจูนี่เลยตามมาเนี่ยกูก็รู้เปลี่ยนมาเลยส่วนนี้เป็นยาวกูพาตาโกเปลี่ยนพี่รอนี่ล่ะดีวะอะคู่เลยตารู้ตะมีโรมาพาชื่อเลยปฏิกิริยาตัวเสี่ยวนี่กูที่เชรุดีที่เชรุดเนี่ยตัวตัวยาวพี่รอมาเต็มตามมาเออแล้วเต็มตามมาเนี่ยจ๋าเลยกันนี่ตารู้ตะมีโรเยสกีดิตะลาอะโลเต็มอยู่ยังมาเลยส่วนน้องกูตารู้ตะมีโรนี่ล่ะวะนี่วะ ตรงนั้นมาเนาะไอ้นี่ก็เลยจะเป็นเนี่ยส่วนที่ห้องค่ะแกไอ้รอที่แกจะคุยมาไหมไอ้รอที่แกรู้ว่าพัฒนาตัวมาดูดีเนี่ยวิเศษที่จานเนี่ยแล้วว่าเนี่ยจะเข้ากันเลยใช่ไหมด้าวเนาะที่แกรู้ตัวมาดูดีสุดาพาเลยจะมาอีกวันเดนจะมาอีกวันเดนนี่ดีพาเลยอะไรสวยเออรู้สุราพี่เนี่ยสิ่งของมันลาวเลยสิ่งที่มันลาวบ่เนาะ ตัวเรามาแค่จะโดนเตะฟูแวนส์ฟูซีโดก้าจะฟูฟูยาขาดมาด่าจ้าเลยดูตัวเราเลยอันยูมิวเฉยนี่ตัวเราเลยอันยูมิวเลยไอ้ที่จ้าเรามาที่เชื่อว่าดูดูด้วยพี่เอลโลโลยาเลยโปรเฟชชั่นเนียร์เลยอันยัยไอ้หรอที่เชื่อว่าจงดูยาลาบีอันยูมิวเปียงเล่นนี่เลยฮาร์ดดี้เฉยไม่ยุ่ยเฉยเนี่ยอันยัยแต่เก๋ป่ะชินีว่าแต่ทำไมเธอรู้เพราะมาทำไมรู้ไม่ยาวโอ้พี่เนาะ มาเสียอยู่โอ้ไม่รู้มาเที่ยวเที่ยวเที่ยวนี่มาเสียอยู่นี่มาเสียช่วงนี้ดูดีจะคุยดีจะคุยไปแต่ก็สาวน้องเลี้ยงเราอยู่มาเข้ากูไปรู้เลยมีอยู่ตรงนี้ตรงนั้นเลยไอ้ไอ้เชียงมาที่เชื่อว่ามาเนี่ยเส้นยืนนี่สุดเลยยาดีดีเชียงมีเวชีนี่ไหมมามาเข้ากูโอ้มาตารู้จะมีรูปแบบโอ้โอ้บีดีมาเป็นเช่นลาไรเดียวเอาเป็นเช่นลาวีแอนนี่ลาวีตัวเอง ยังต้องเสียงด้วยเสียงด้วยมีประมาณยังไม่เลี้ยงวันนี้จะพิจารณาชิ้นนั้นเราไปพิจารณาเองแต่สัญญาว่ากูพูดทำไมไม่ยังรู้ไม่สุดยังเรื่องบทที่เกี่ยวกับที่เกี่ยวกับสร้างความเมตตาลุ
ตัวเป็นเมนูไม่ใช่ไงยาวตาเลยใช่ไหมอันก็ใช้ดีขึ้นในเรื่องนี้ที่เชื่อรู้ว่าเส้นยืดตัวมีมาลงมือลงมือยาวบางอย่างไม่ยาวูนับพี่เออโอ้เราจะเอาเราแค่พี่ยาวไปยาวอะไรฮะน้องว่าได้ชัวร์เราไว้จะโดนไหมนั่นลองผมมาผมลองอู้แต่คุกคุกเช่นนี้วิธีใช่ไหมเส้นยืดตัวมีมาคู่มาลงมือลงมือไม่ยาวเลยเนาะเนี่ยเส้นเลยเนาะเลยเช่นนี้ตัวเนี่ยเช่นไหนมาไม่ใช่เนี่ยยาวเลยนี่ละเนาะอันนี้มีขึ้นในเรื่องเดียวที่เชื่อรู้ว่
ဒီကိုမှာမူတည်ပြီးတော့အဲ့ဒီအရင်ကအဖြစ်ပြက်တွေကိုမှာမူတည်ပြီးတော့အဲ့ဒီအရင်ကအဖြစ်ပြက်တွေကိုပြန်စဉ်းစားပြီးမှာ ဟုတ်ပြီเนาะအဲ့ဒါဆိုအဲ့လိုတမီးတို့တစ်ချက်လောက်မင်းမယ်ကျုပ်ဦးနဲ့ကျမဘယ်ဟာအရင်ဖြစ်တာကျုပ်ဦးနဲ့ကျမနဲ့ဘယ်ဟာအရင်ဖြစ်တာအဲအင်ဂျမ်မီနဲ့စဉ်းစားနေကြလားကျုပ်ဦးနဲ့ကျမဘယ်ဟာဖြစ်တော့အဲ့လိုတမီးတို့ဒီကျက်မမြင်ဘူးလို့လားရဲ့ โอ้เนี่ยจ๊ะมาเฮ้ยเฮ้ยไม่ลงจ๋าเฮ้ยเจ้าเนี่ยจ๊ะมาดูอ่ะยังผิดอ่ะเจ้าเนี่ยจ๊ะมาเฮ้ย ကျမရဲ့ဥပါပေါက်ပြီးကျုပ်ကနေကျမရလာကျမပါချဲဆိုတော့အဲ့ကျမဘုရားရပါမွေးတာနေလဲအချင်းလေးပါလာနေအဲ့လိုပေါ့နော်ကျမပါအဲ့လိုပြောတဲ့သူကြတော့လဲအဲ့ဒီကျမလေးကျမဖြစ်အောင်ဘုရားရလဲဆိုကျုပ်ဥပါရရဖြစ်သွားပြန်အဲ့တော့အဲ့ကျုပ်လေးဘုရားရလောင်းဆိုကျမအခုပေးတာဆိုတခါဖြစ်သွားပြန်เนาะ အဲ့ဆာဘယ်ဟာမှန်းဆိုတာမသိဘူးပေါ့နော်အဲ့လိုမျိုးလိုပဲတဲ့เนาะကျမရှိတော့ကျုပ်ရတာတဲ့ကျုပ်ကအထီးလက်ပေါက်တယ်တဲ့ဥပါပြီးအဲ့သဘောတရားအမျိုးမျိုးဟုတ်ပါတော့အဲ့ဒီချက်လို့ဟုတ်တယ်အဲ့လိုပရိုဆက်သေးတယ်ဒါလဲဆိုကိုကျုပ်တွေးလိုက်ရတယ်အတွေ့အကြုံเนาะအော်ဒီနေ့ငါဘယ်လိုတွေးရလဲဒါလေးကသူ့နဲ့ဘယ်လိုတွေးရတာပါလားအဲ့ဒါဘယ်လိုလုပ်ရအောင်မလဲတခါပြန်တွ
ြန်လို့ရတာပေါ့နော်အဲ့လိုမျိုးလေးတွေပြန်တွေးရတယ်ဥမာအခုဆိုဒီ share reflection ဘာလို့ပြန်လို့ပြန်တွေးလဲဆိုပြန်ပြန်စဉ်းစားတယ်ဒါတို့တမီးတော့အခုလေးကျွမ်းနေဖြေးလာတယ်ပေါ့နော်အစင်မပြေတဲ့သူတွေလည်းရှိတယ်အစင်ပြေတဲ့သူတွေလည်းရှိတယ်တချို့ကြတော့အခု semester 1 ပြီးသွားတာတမှကိုနော်ကျောင်းခွင်နေတာမသိလို့ဆိုပြီးလာဆက်ကြတာရှိတယ်အဲ့တော့တချို့အဲ့တော့ကျောင်းခွင်နေတာမသိလို့ဆိုတော့ internet line မရလို့လားဆိုတော့လည်းမဟုတ်ဘူးသူတို့သူနေတဲ့ data မှာ internet ပဲအဖြတ်မခံတာသိလားဟို internet အဖြတ်ခံထားရတယ်ပေါ့နော်အခုလောလောဆယ်ဆိုရင်ဒီမုံရွာတို့ကလေးတို့အဲ့ဒီကျောင်းဘက်ကနေတော့အဲ့လေတော့ကွာ internet line မကောင်းတဲ့ဖလန်းတို့ဟခတော့ sorry လူမျိုးကြီးဒါပေမဲ့ဟခကိုရောက်နေတဲ့တောင်းသားတွေပေါ့နော်သူတို့တွေကကြတော့သိပြီးတော့အခုဒီမျိုးကြီးတွေမှာနေနေတဲ့ကလေးတွေကမသိဘူးတဲ့ဒီလားအဲ့လိုဆိုတကယ်ဘာလို့ဖြစ်တာလဲပေါ့ဒီမှာဆိုအမှသူတို့နဲ့ဘာသူတို့ဘာဖြစ်လို့အဲ့လိုမျိုးဖြစ်တာလဲဆိုတော့မေးကြည့်လိုက်တော့ဘာလို့ဖြစ်လဲဆိုတော့သူတို့ကတင်နေတယ်ဆိုတာမယုံဘူးတဲ့စစ်လိုက်မယ်လို့လည်းထင်မှားလို့တဲ့မလို့တာတဲ့တင်နေတယ်ဆိုတာတရားမဝင်ဘူးလို့ထင်လို့ဆိုတော့အော်အင်းသူတို့အတွေးပေါ့နော်အဲ့တော့ငါဘာပြန်လုပ်ရမလဲလို့ထင်နေစဉ်းစားတယ်ဒါလို့သမီးတို့ဆိုဒီကျဲတို့ကဘယ်လိုပြောမလဲလို့အပ်တယ်ပေါ့နော်အဲ့လိုမျိုးထင်တဲ့အတွက်ပေါ့ဒီကျဲတို့ကဒီပုံမှန်စာသင်ခါကြရေအွန်လိုင်းနဲ့ပတ်သက်ပြီးအစဉ်ပြေစေဖို့ရာအတွက်ကိုရှေ့ပိုင်းမှာ short course short course လေးတွေကိုMFN တို့ YMN တို့နောက်တော့ကတည်းက YouTube program တို့နဲ့တွဲပြီးတော့တအားသမီးတို့ကရင်းနှီးသွားအောင်ကျွမ်းသွားအောင်လို့ရှေ့ပိုင်းမှာတော့လုပ်ထားတာလေအဲ့တော့ကို online ရမယ်ဖြစ်နိုင်မှာဖြစ်လို့ဆိုတော့ဘယ်လိုပြောရမှန်းမသိတော့ဘူးပေါ့နော်အဲ့တော့ဖြစ်ကြတာလေဆိုတော့ကလေးတွေကဘယ်လိုဖြစ်လဲဆိုတော့
ไอ้อะไรเนี่ยไล่แต่มาทาบุติแล้วไม่ติดบุตัวทาป้าลูกก็ยังลำยาวุลาสุดาจุดก้าบุญชาเราคนเนาะไอ้เราดิเคโรเปียนซาเฮ้แกไอ้เราซาในเปียนดีโรเปียวปลายมาบ่สุดที่ดอกเจนเจนเข้าเข้าเปียนเปียวเนี่ยคนเนาะไอ้เราดิเพลย์เชนตัวบาลเลยตัวเชนมาอย่างเนาะบาลีจงแกอะไรตุยดีอะบาลีเลยบาลีติดตัวเนี่ยไอ้ปอมาดิเคโรดิติดชาชาวิทยาบัญชาดีอะ อะไรดีรีเฟลชั่นโปรเจกต์เนาะตั้งแต่ปุ๋ยลงยามาฮาร์ดโอเคไอ้รอที่เคดีมาเลยซาดีเอโกโลยายเคทาร์ดีละซาดูจะมีดูอันนี้แหละจะคุยด้วยว่าเนาะป้าว่าป้อยหนูป้าว่าป้อยหนูแบบจะโพสท่าว่าเนาะซาดีอันนี้คือมันรู้จะมาเนี่ยเนาะตัวเนี้ยเนี่ยตัวเล็บเนาะเป็นที่เขาไหนเนี่ยมาบ้านเลสตัวเองเสียเวงอ่ะเสียกูจะดาว เช่นไม่ดีจ้าวยังไม่เสียผู้ดังมาบอกตัวพิการใจถ้าพี่แม่เอ๊ยอยากว่าเทกาจะใช้ตัวเพื่อเชนเอก้าไว้พิจิตรพิการเดียวกับไว้พิจิตรเอ๊ะลูกพี่เนาะพาร์ตี้นี้ต้องอย่าเลยไปรู้ต่อเลยคือยงยงจีจีเนี่ยกูไม่รู้ใจถ้าบาลเลสหรอถ้ารู้จะมีดูมาเลยดูว่าพอฟอร์มเมนต์อะไรเบสว่าเช่นเช่นไม่ใช่ละตู้ยี่เช่นเนี่ยตู้ฮาดูอ่ะตีมาผมมาอยู่จริงจ้าละกูเนี่ยมาใครเนี่ยหาแต่เนี่ยยังกูจะโพสจ้าจ้า ดูแลกันอย่างเช่นนี้เนาะอะไรมาเลยเนาะเราต้องมีวันนี้สาธิตมาสายยาสายยาในกองบุรีเราต้องมีสิละเนาะไอ้เราโพสต์ยี่ห้อเจ้าเจ้าพี่ด้วยช่วยแม่ส่วนตัวมือมันเองเนาะไอ้เราแต่สายยาแต่สายยามาตัวเอ professional อะไรดูเรื่องการเจรจาเนาะไอ้เราทำไอ้professional อะไรโปรเฟสชันนอลก็คือถ้าพี่ด้วยตัวนี้เนี่ยสังเกตเนี่ยสิละสายยาเนี่ยเนาะไอ้เราแล้วแต่ก่อนที่จะพาเดี๋ยวจะนานเลยเนาะ โทรมาบ่เนาะเอ็กซ์เพียร์จะคุ้มชีไลเดสตัวเองดีละเดี๋ยวเราอยากจะเอ็กซ์เพียร์จะคุ้มชีวัยนู้นเลยตัวอย่างนี้เอ็กซ์เพียร์อะไรเนี่ยเว้ยยานี่รู้ไม่ยาวถ้ารู้จะมีดูยามาว่าดีละที่มาพาเลสเราเข้าใจถ้าด้วยจะมีชีวิตในปลุกโลมาลงถ้าด้วยมีชีวิตในปลุกโลมาไอ้ถ้าด้วยมาอ๋อถ้าด้วยยาบาบีโร่อะไรด้วยจริงจริงตัวลูกมาแต่ตัวลูกละจะพูดเนาะที่จะตั้งแต่คุ้มยอดที่อะไรอย่างเงี้ยดีละที่เชื่อรู้เลยมา จังสัตว์แต่จังแต่แต่ขาดใจมาอุจิยามาเยอะเลยที่แกเจอเราไอ้เนี่ยเจอเลยขนาดที่แกไม่ได้เนี่ยใช้หนูมาเพื่อที่จะมาไอ้เนี่ยเนี่ยนะสิละไอ้ลูกแกเด็กขาดใจที่แกไอ้เนี่ยเจออะไรกันฮัลโหลเรียนมวยดาวเวลูกปากกระดามไปลูกดีปากกระดามดูเลยเปิดตัวเปิดตัวรับพี่ตัวรับเวลูกดีตาลีเจียนเลยเราโมงนาเวลูกแกเลยเจอเลยแต่มาแล้วน้องแม่มากันนั่นเองตัวสกายยังเลยตัวตีเลยเนาะ เป็นเส้นสีอ๋อพี่โอเนี่ยเจียนเลยอะเส้นเส้นแล้วแม่ตะเคียนเล็กเปิดตัวแล้วเปิดตัวไอ้เส้นสีนี้ทั้งสีนี้ทั้งกลมยาวเนาะไอ้ลูกมีอุจิยาบอกนะพ่อมาบอกดีกว่าเจ้าที่เชื่อเรื่องนี้ที่ดีก็เลยเว้ยตัวเลยอยู่บุรีเนี่ยเรื่องนี้ที่เขาเดียวน้องนี่จ้าตอนนี้เนี่ยไอ้ที่เชื่อว่าเนี่ยเสียมาลงแบบเพื่อการไล่เก็บว่าที่จะตีตัวหลังว่าใครเนี่ยลูกโบราณบอกพันลูกไล่มาเนี่ยเสียเสียเสียเห็นไหม กูมันมาได้ตลาดเล็กกว่าเจ้าหนุ่มตัวนั้นก็มีไล่ตลาดบ่เนาะกูดีข้างเลยอยู่ที่ไล่ตลาดดิแค่หลุดแค่ลาเจดีเลยถ้าจะได้โอทีเดียมาทำเนี่ยหนุ่มตัวนี้ที่จะมาแนะนำบ้านจะมีบ่เนาะไอ้วะอันเนี่ยตัวอย่างตัวแรกขาดตลาดตัวขาดเยอะเลยตัวเก่งส่วนไฮไลท์ที่แค่เจ้าดูเลยทีเดียวเนาะอีหลายหรอกอันเนี่ยต้องมาหรือต้องอยากจะเข้ามามุงดูดูหรอกว่าจะมาเจ้าว่าแม่เดี๋ยวมึงมาเดี๋ยวที่จะเนี่ย ก็เอาเงินแล้วก็บอกเนาะอามาเรียกเจ้าเลยได้เว้ยเว้ยปีเลยค่ะตลอดที่แกมาเคยเอาเงินเอาเงินจะเบี้ยวเปล่าเอ๊ะจะมาอะไรหรือนักเคยเรามาเลยนักเคยไปกินลูกกินลูกเคยดิลูกก็จะเลยเคยในยินเนี่ยเลยที่เชี่ยวใช่เต็มไปหน้าเบี้ยวเปล่าเนี่ยดีแล้วเจ้าเนี่ยเบี้ยวเอาเจ้าเลยตัวเคยเลยปีตัวอยู่ปลาซากันแต่ที่แกมาก็จะเดือดอยู่ไอ้เสี้ยงกัดที่แกวันนี้จะมาไม่หกดามวันจะพูดเลยเนาะเอามาเรียกเบี้ยหน้าดีแล้วกูเบี้ยเลยไม่
จำมาเลยเด้อคุณน่ะตรงอ่ะจำเลิกเดี๋ยวดูสิจ๋าเลยไม่มีล่ะเด้อไม่มีเลยโหลจ้ะจำมาเลยเด้ออะไรส่วนเองเนี่ยเพียงๆป่ะจ้ามาเสร็จเดี๋ยวๆป่ะล่ะบ่เนาะอ่ะกินบ่รู้เลิกเด้อบ่เสร็จก็คือจะอ่ะก็ได้ดิเปล่าล่ะบ่เนาะดีซะโกคนงานจ้างอีสระซะเสร็จเปล่าจ้ะเสร็จไปแล้วขาจ้ะจำมาเลยเด้อเอ่อเพียงมาเด้อจำมาเลยโอ้ค่อยๆเปิดน่ะเด้อค่อยๆๆดาบ่ดูได้แม่นบ่ค่อยว่าอูเลยเด้อหาลูกบ่ค
tuan main apa lo?
ဟိုတကယ်လို့တကယ်လို့ခွဲဖို့ရာပြောင်းလဲမရှိဘူးတတော်တခုအဲ့လိုမျိုးဆိုရင်လဲကျမကတော့ခုပါတာကိုခွဲဘူးလို့ခွဲခဲ့ရမယ်ဆိုတော့လူနာကိုဒေသပြန်ပြီးရှင်းပြမှာကျမမခွဲတတ်ဘူးတော့ကျမအစီအမပဲဖြစ်တာဒါပေမဲ့ဒီလိုအခြေအနေမှာတော့ဒီလိုခွဲရမှာဒါကြောင့်မို့ဒီလိုလုပ်ရမှာအဲသဘောတူလားဆိုတာလည်းလူနာသဘောတူရင်တော့မဖြစ်မနေတတ်တည်လို့ဒီလိုရမှာပဲလို့ဟိုဒါပေမဲ့လို့အဲ့လိုအခြ
ဟုတ်ပြီတဲ့အဲ့ဆိုရင်လည်းဆရာမတဲ့ညနေပြန်ရင်းနဲ့ဘာနဲ့လာလာတော့လို့ဆိုသွင်းနဲ့လာလာလို့ဆိုတမအကျန်တိုင်းလိုက်ပို့ပါမယ်တဲ့ဆရာမဆိုလို့ဒီမှာထားခဲ့တယ်နောက်မှမနဲ့လည်းဒီမှာလာကြည့်မယ်တဲ့ဟောရတဲ့တမနဲ့နိုင်မီဟာတစ်ခုလိုက်ခဲ့ဟုတ်ကဲ့ဆိုလိုက်တာဒီကျတော့မန်းလေးမှတောင်းတရားတောင်းတရားတဲ့ခါကျမန်းလေးနဲ့မရေဟာဘက်ကိုသွားတဲ့ဘက်မှာအဲ့ရွာတက်လေ
ตัวเลยไอ้หลูอะเปลี่ยนเวทตรงตะคู่ก่อนเนาะหาเนาะเวทตรงตะคู่เล้ไล่แกทีละเล้พี่ได้ขาดน้าแหละสีกันตั้วมั้ยสุดิไอ้ห่าสีกันตะคู่ก็จ๋าไอ้มาบาดิลงนี่เลยสรเลยทีละอายันดีดิเล้ลงเลยไอ้อนาดีเดนาดิบาดิเนี่ยป่วยอะไรบาดิเล้ลงเลยพี่อ่อเท่มาจะไอ้หลูนี่ต้องแล้วไม่เข้าเตยเลยโชว์เลยทีละอันนี้มาหลูสีกันเนาะเข้าพี่เนาะหลูชาวันเนี่ยไม่ได้ยิ้มทาวอยู่อย่าหลูเด้อชาวมาไม่เข้าท่าเด้อ ตัวอะไรไอ้หลูนี่ลงนี่อ่ะได้เตยลงมาได้เอาตะมาลงแค่หูเลยเนี่ยเนาะพี่อาเจมาและไอ้หลูนี่ลงนี่แหละตัวอะคือที่ทางฝนซ้ํานี่อ่ะแค่อะมาหลูอะบ้ามาหลูกูดาดูตะมาหลูต่ายท้าเลยนี่ทําไมกูว่ามาอี้ไม่อยู่รู้เด้อแค่หลูรู้อีมาแล้วไม่ดีกูดิเฉพาะสุบ้าสุเนี่ยเปาะเปียกูเนี่ยเปียน่ะตะมานี่อะล่ะเว้ยเด้ตาเต็มแน่ตูเนี่ยดีจ้ํามาอีบ่ฮู้ตูตาปัญญาแยกกูตัดๆเนี่ยไม่ตัดๆตูเนี่ยถ้ากว่าแล้วส
အခုသားတို့သမီးတို့တွေဒီကျေဟိုအရင်တစ်ခါကစာသင်တဲ့အခါပြောခဲ့ပြီးပါတယ်ဒီလား
เซรามาพายวาเนี่ยไต่บันด้วยดิอ๋อซอรี่ฐานุอ่ะไต่บันด้วยหรอกาเบียร์เราน่ะคุณลงมาป่ะเนาะบริษัทจะมาป่ะอะนี่มาส่วนฐานุเรมาส่วนถ้าท่องพอวงนี้ป่ะเลยถ้ารู้ตะมีโตทุบได้ล่ะอู้ใจตัวอะนี่ฐานุเลยส่วนอายะต้องชะลงอย่าเลยปอกกวยเสียแต่ดิสิ้นเสียล่ะเว้ยนี่ถ้ารู้ตะมีโตไม่มีโหลล่ะจะไม่มีอู้ไม่มีอู้ไอ้တော့ต้องชะลง ไม่อยากเหมือนๆไม่ตัวบาเป็นโหลเลยสุดท้ายรู้ตะมีตัวตื่นขึ้นมาล่ะนี่กูไอ้ติ่งแค่ยาเลยสุดแล้วกูนี่อึดๆจงจะแค่ยาเลยสุดแล้วเฉยอันนี้นี่กูเปลี่ยนพี่รอสร้างขึ้นขึ้นนะไม่ใช่หรอกเหมือนๆไม่ตัวเลยแล้วถ้าบาพี่บาเสร็จเลิกลายามเลยสุดอ่ะไม่ตีรออูเนาะแล้วพี่เองปอกกล้วยเสร็จได้ๆๆเสร็จลาเลยสุดนี้กากวนหน่อยหมู่อย่าบลูนี่ลงมาเลยสุดอ่ะเนี่ยป้าเลยนี้ พูดถึงตัวอะไรยังต้องจ่ายเลยเนาะต้องทำอะไรนี่ตัวนี้เขาจะมาเนาะไอ้หรอการู้ตัวมีตัวเลยคู่ตัวไล่ยาเลยไอ้ตัวนี้ตัวคู่ชี้ยาเนี่ยเปลี่ยนไปแล้วรีเฟลชั่นลงมาบางทีรู้เลยตัวเซ็งไล่ด่านนี่มันตัวเนาะการู้ตัวมีตัวฟัดยามาเซ็งไล่ได้สาดีดีที่เชื่อรู้ดีนั่นสินั่นลงนี่แม่สวยมันเป็นมันเองรู้อะไรเชื่อกันเชื่อใจที่อารมณ์เต็มไปตัวมาหน้าไม่ดีที่เชื่อว่าอะไรอารมณ์มามูดีดีหรออะไรอะไรเนี่ยเต็มตัวอะไรหาย อ่ะคุณดูสักการณ์ยังได้สบายเดียวเลยสุดท้ายแล้วที่เจ้าต้องการมาบุญหรอคนเดียวล่ะที่ละสักการณ์ยังได้สบายที่เลยสุดท้ายนี้มีเลยพามาคุยกันเต็มมาแล้วสิพามาบ้านแล้วสักการณ์ยังได้ทำมาที่เจ้าต้องการมาบุญเสร็จแล้วก็โน้ตตามนี้หรอเฮ้ยบอกงานไม่ดีเลยงานไม่ดีแค่ไหนเนี่ยบอกน้องอาเกดีกูเลยอ่ะพี่มาทำดีขนาดนั้นบอกรู้แค่ดีกูเลยมาบ้าว่าอู้บอกที่เจ้าต้องการ อะไรอ่ะถ้าเราจะมีมาสักใจยามพอพัฒนามาดีเงี้ยดีดีพออารมณ์ดีถ้าเลยจะตัวอะไรตัวเล็กเยอะมากเลยวันสามวันที่เชื่อไอ้ยงอ่ะกลางๆน้ำอะไรแกกูเลยแม่เล่นมันมีอยู่ไอ้บอกทำไมแม่สักใจยามเนี่ยเป็นมาสิ่งอารมณ์ไม่ใช่บอกเขาอุ้ยแต่แม่กูมาตีดีหลับเฉยเฉยดีเชื่อดียังเล่นหลายอย่างมาเลยไอ้เราที่เชื่อพัฒนาเรื่อยๆมาการน้ำมาถามมาสุดสิทธิ์ เออเดี๋ยวมีการมีคงเลยเดี๋ยวเขียนวิจารณ์ผมเนาะแต่ดูเป็นอย่างไรตัวมาดีเลยเนาะพัฒนาเรื่อยๆอ่ะจะดูแต่จ้าก็เนาะเออพาเลสตัวจ้าพามาโกโก้ที่เชื่อว่าเรามีเรื่องเดียวกันนี่ใช่ตัวมีตัวอันนี้ตัวพัฒนาเลยพาลูกมีอะไรตัวมาไอ้ยูเซตเต็มโลกทั้งนี้เนาะเออพัฒนาเรื่อยๆมาเลยตัวโกโก้ที่เชื่อว่าเรามีเรื่องเดียวกันนี่ใช่ตัวมีตัวอันนี้ตัวพัฒนาเลยพาลูกมีอะไรตัวมาไอ้ยูเซตเต็มโลกทั้งนี้เนาะเออพัฒนาเรื่อ
ไอ้หลูเว้ยตัวเนี้ยอ่ะอาม่าตัวเนี้ยไอ้ช่องอ่ะนี่กูอ่ะไอ้คู่ๆเนี่ยซีเนียร์นี่มันแม่นนี่กูจ่ายเหรอมันแม่นนี่มันแม่นนี่อ่ะไม่เที่ยวทุกบาทเลยอ่ะเว้ยรู้สึกเหมือนซาร่านี่เหรอเลยเหรอมันเนี่ยเปลี่ยนซีอ่ะเว้ยเอ้าตัวคู่ชีดีเลยสิล่ะตัวเนี้ยเดี๋ยวจะเช็ดซาร่าเนี่ยที่แชร์ตัวเราอู้ เมื่อวันนี้กูสาวคลีนเนอร์ยิ้มมาทั้งพี่จ้ากันจ้ามาคงเนี่ยยายดีเชฟอ่ะหรือเดี๋ยวจะช่วยจ้าก็พี่ๆส่งไลน์จ้าที่เชฟเนี่ยก็พี่ๆส่งไลน์จ้าเท่ตอนนี้กูที่เชฟว่าพี่มาเยี่ยมพี่หรอพี่มีสายใจที่เราคุยกับตัวจ้าว่าฮัลโหลเลยสุดไอ้ดิสเลชันนี่รู้จักรู้ปะฮัลโหลแต่มีรู้สาวเนี่ยสาวมาใช่ยังไงใช่ไหมเลยเอ๊ะแต่เข้าทำมีเลยทำมีเลยฮัลโหลที่ฮัลโหลอ่ะที่รู้วิธีการเลยสุดเลยที่เจนเซ็ตเชิดตัวเ
ตัวมาไม่ทุนายหนอเนาะไอ้หลูอตวีนี่ดิผิดตัวไปชินนาไอ้ห่ามาตารู้ตะมี้โหยแลนนี่โปเตชั่นค่ะตู้ๆมามาไม่ต้องชงแม้เนตู้ๆมามารู้มุโซยตาเต็มพี่อ่ะเนี่ยนี่ตัวมาล่ะสมมุติว่าวันตะมี้อ่ะบาเลยเต็มมามึงสิอู้ตู้บิผิดตัวมาเนาะไอ้หลูโหลโหลเต็มพี่ไอ้หลูอตวีนี่ดิบาเลยจงๆบาเลยติติเจนพี่รอชินตาบาติเจนไปผิดไปตาเนาะ แม่นี่แกไอ้ด้วยสภาเนี่ยก็ปั่วออกมาหมดป่ะทีนี้อ่ะบ่กูเต็มหัวใจอ่ะเว้ยดูเนี่ยไอ้ตรีก็ตะมันเนี่ยแท้มาเว้ยอ้ายอยู่ด้วยไหนมันคงเต็มหัวใจอ่ะทุกคนน่ะมีอ่ะเนาะถ้าแต่ทําไม่ได้ว่ะเว้ยแกไอ้โหนอกทุกข์แต่ว่าที่แชร์รู้กันอ่ะอินเฟลชั่นสู้อ่ะเบี้ยนี่เปลี่ยนติดลาเลยสู้อ่ะแต่ค่ะกูจုံไล่ได้ไอ้ด้วยจုံมาเปลี่ยนสิ้นซ้ายไล่สิ้นซ้ายไล่ได้เฉยมาโคเนี่ย ท่านซ้าตะเดโคเยอสรีนี่โปลาเนาะไอ้โปลาลาก็นี่แต่ค่ะเปลี่ยนซ้าได้อ๋อนอกที่เฉยเนี่ยเปลี่ยนพี่มาไอ้หนูไม่รู้ซื้อได้เลยเปลี่ยนเปลี่ยนซ้าได้ไอ้อย่างนี้ก็ดีป่ะเปลี่ยนพี่ดิซ้าได้
ဟုတ်ပြီเนาะအဲ့တော့ reflection ဘာလို့လုပ်ရတယ်ဘာကြောင့်လုပ်ရတယ်ဒါတော့ပတ်မလို့ထင်ပါတယ်เนาะအဲ့တော့ဒီခေတ်ကဒီနေ့ ဘာသာကိုရေးထားတဲ့နေ့တွေမတူတာလေးရှိပါလိမ့်မယ်เนาะဒီခေတ်နဲ့မတူပါဘူးဒါပေမဲ့ဒီခေတ်ကဘာလို့ဒီကစ်ဖြစ်တဲ့စာကေကိုရေးရတယ်လဲဆိုရင်သူကအပိုင်း၆ပိုင်းပါတယ်အဲ့ဒီကစ်ဖြစ်တဲ့စာကေကိုတစ်ခါရေးလိုက်တာနဲ့သားတို့သမီးတို့ဒီအကြောင်းအရာတစ်ခုပေါ်မှာမူတည်ပြီးတော့အကြောင်းအရာမျိုးစုံကိုစဉ်းစားမိသွားစေတယ်ဟုတ်လား ตาแลผัดผิดเนี่ยนาวพี่เองโกยไอ้ตัวจုံเนี่ยนาวแต่ทีมาเปลี่ยนพี่มะม้าอ่ะเลยซึ้งซ้าผิดตัวเลยไอ้อาจารย์โมโลดิเคอ่ะดีรีเฟลคติสาเกโกต้องอยู่รอเจนี่โกเต็มมาว่ะนาวตะคู่อ่ะดิเคโรดิแพรดิเกโอดิเคโรญัตติชินมาลุกค้านลุกไม่อยากอูไม่อยากได้ด้วยจုံจีอ่ะเลยสุตาโตดิโอดิแพรดิเกลุเตะเฉยมามะม้าวุสว่าไม่เจอมะม้ามะม้าเนี่ยหลุโดไม่อยู่ดูได้อ่ะอะม้าเนี่ยไม่เก็นเลยล่ะมะม้ามาบ่ถ้าใบแม้ นอกจากนี้ขั้นมามาบ่รู้แหละไอ้อาม้านี่ประสงค์ติอยากกูอันเดียร์ขึ้นตัวสิเลยตัวเองโกดีตาวีดีด้อเคชินดีอ่ะเนาะไอ้หลุมนี้ใส่กะเลนี่ขึ้นตัวสิบ่อยากจะติเคดีดิกิฟต์ดิเซตซาเซโกตาโลตะมีโกโปรดิเกอะตั่วเยค้านบ่อยากจะติเคอ่ะดานี้โกเปลี่ยนเป็นอาหารขึ้นไปเนาะแกไอ้นี่ดอดิสคริปชั่นปฐมาโรอะบายดิสคริปชั่นสู่ว่าบ่แลสู่ว่าดิสคริปชั่นจ้าไม่เปล่าเลยตาโลตะมีโกตะคู่หลังนี้ขึ้นไปเลย วัตถุผัดปูลายวัตถุผัดปูลาตะปูเด้ตะปูเด้ဟုတ်ပြီအဲ့ဒါဆိုရင်အခုတလုံးဟောဇကားကြည့်ပြီလားလိုင်းမကောင်းတော့ဇကားတော့တိတ်မကြည့်မိဘူးဒီမှာကိုရီးယားကားတွေပဲဖြစ်ဖြစ်ပေါ့ကြည့်ရတဲ့ကြည့်ပါလေတဲ့ဟုတ်ပါပြီ ตาเว้ผัดผิดไปแล้วโอ้โดนไล่ตาบ่เอาโหเลยอืมอะคือว่าอินเทอร์เน็ตเนี่ยแหละเสียจี้ได้ขาจ้ะတော့นี่โหជីပြစ်တာမជីပြစ်တာအဲ့လိုမျိုးကတော့ရှိပါတယ်เนาะဘာလို့ဖြစ်အဲ့တော့ဒီကျဘောလန်တီးယာတယောက်လောက်ခေါ်ခြင်းပါလေအခုလက်တလုံးပေါ့เนาะជីပြစ်တဲ့ဇာကားဖြစ်ဖြစ်ဝတ္ထုပဲဖြစ်ဖြစ်ပြန်ပြောပြပေးလို့ရမလားတကယ်ချင်းနေကို ပြန်ပြောပြပေးမယ်ဆိုရင်လက်ကလေးထောင်လိုက်ပါဒီကဲမိုက်ဖွင့်ပေးပါမယ်တရားလောက်ဗိုလန်တီးယာလေးခေါ်ချင်ပါတယ်ကျေတို့ပြန်လဲဆွေးနွေးကြအောင်လေအခုလက်တလောជីပြတဲ့ဇာတ်ကဓမ္မမဟုတ်ရင်ဖတ်ဖြစ်တဲ့ဝတ္ထုဓမ္မမဟုတ်ရင်လဲအဲဒုတိယအကြောင်းအစတစ်ချက်ပေါ့နော်ပြန်ပြီးတော့ share လုပ်ချင်တဲ့သူလေးများရှိမလားလက်ကလေးထောင်ပေးပါလား เออดูว่าไม่ติดจ้าတော့อูเช่นเลยตะคองเนี่ยดูเปี่ยวมาไม่ชี้สิเหรอคุณน่ะจิบ่าได้จิบ่าได้หลูပြောท้าได้หนูนี่เลยชี้เลยถ้าหัวทุเลผัดปูบ่าได้สู่แล้วหนูนี่เลยชี้เลยกูผัดท้าได้หากูจิบ่าได้หานี้เว้ยเปลี่ยนเปล่าป่ะมาดิไม่เปลี่ยนอูล่ะ อาจารย์ถั่วลงไม่อ่ะหรอล่ะไม่ပြောเยอะอูเลยนำแม่นี่ไม่มั่นไม่ย่อลูนำแม่นี่ไม่มั่นไม่ย่ออูโดมินาไม่นำไม่ย่อขึ้นมาบ่เอ๊ะไม่ပြောเยอะอูเลยบาลูไม่ပြောเยอะอ่ะหรอย้ายมาซุโลล่ะย้ายป่าวคือมาซุโลล่ะไม่ซุอ่ะอูแกเนี่ยเอากะเรานำแม่นี่ไม่มั่นไม่ย่อเลยนะเดี๋ยวก็ไม่ပြောเยอะอูเลยนับดูเลยยอ เอ๊ะงาเลียบลูซ่าแท้จริงมาเนี่ยอนิเมชั่นก็จริงเนี่ยเอ๊ะว่าไอ้อนิเมชั่นก็เลยเหมือนกันดิยกขึ้นนี่ตะกร้านี่ที่ทําไม่มีหรอกโหเลยไม่มีแห่หาเว้ยบอกเลยตะกร้าตะกร้าลงบอกไข่เนี่ยมันไม่รู้จ้ะ
အဲ့ဒါဆိုပြန်မေးမယ်နော်ပြန်ဒါပေမျိုးပြန်မေးမယ်အဲ့ဒါဆိုသုံးနာတော့ငါဒီခေလေးပထမဆုံးမှာအဲ့ဒီဒီဆိုပြီးကိုပါတာကိုမိတ်ဆက်တဲ့ပြီးမှရေးထားတဲ့စာလေးမှတ်မိတာအဲ့ဒီဒါကဟောကြည့်ဘူးလားအဲ့ဒီအုံသောကသိမိတာသေးဘူးလေလာသွားလားကြည့်ရဲအဲ့ဒါဆိုအဲ့ဒါကတောင်ပြောပြလေနာမည်မမမိလေရလာတော့အုံသောနဲ့မင်းသားနဲ့လို့ပြောလို့ဖြစ်တာပဲ ဝင်မနဲ့မောင်ကအေးပါအဲ့ဒါလေးပဲပြောပြလေအတမ်းမထွက်ရဲဘူးဆိုတော့လို့လို့ပါမယ်အဲ့ဒီဇာကလေးတနေ့သူတွေမကြည့်ရသေးတဲ့သူတွေလည်းရှိမှာပဲလေဇာကပြန်မပြောပြချင်ဘူးလားအဲတာတို့တမီတို့ကအရှိပေးရမယ်ဆီယာမတွေလေအဲ့လိုမပြောရဲလို့တော့ပဲဖြစ်မလို့ แกกุมีเนาะแกอะล่ะส่วนมาไอ้มาทาแก่มั้ยဟုတ်ပြီလားဒီကျေပဲပြောလိုက်တော့မယ်เนาะအဲ့တော့သားတို့တမီးတို့အဲ့ဟာကိုလည်းပြောရဲတဲ့တက်တီတွေပြန်မွေးထားပါဟောဖြစ်ထားပါเนาะဒီကျေတို့ကြံပါတယ်ဒီကိုယ့်ရဲ့မှာအခွန်အလမ်းကိုယ့်ရဲ့လုံပိုင်ခွင့်ကိုယ့်ရဲ့လုံဆောင်ရဲ့ဥစ္စာတွေတော်တော်ပြောရဲတဲ့တက်တီတို့ဘလို့ ดูหน้าฤทธิ์อะไรติเจอว่าเปาะไปได้มั้ยตะดิโหลเลยเนาะนาพี่ไอ้ชี้นี่ไปได้เฉยมาแท็บเล็ตมาสกาฤทธิ์ပြောว่าได้ชื่อเนาะပြောเยอะได้ตะดิโหลเนาะแต่แน่หลูฤทธิ์แลပြောว่าอย่างสุนทาว่าตะชั่วโลโปรไฟล์นี้เนี่ยมีเยซามีได้ส่วนแล้วไม่เกี่ยวนะถ้าหนูตะตะกะนี้เนี่ยลามีลาฤทธิ์ชื่อเยเนาะตะชั่วจ้ะတော့แลอะเพิ่มมาอလုံးลงยินส่วนตะตะกะนี้ตะปีนาถ่องเนี่ยลาฤทธิ์ชื่อได้ป่ะเนาะอนุญาโตตัวเป็นหน้า
chị nó nào cái này tôi lấy mấy tao tôi mới xây dựng đoàn họ sorry xây rồi mới học cái đó tên một tí xây dựng là xem mày trong nhà biểu vũ ra để chúng ta đi ăn cá nào mà thằng gì đó chúng ta đi ăn cua biểu đấy cá nào mà thằng gì đó rồi nó thằng gì thế này cua khai ra rồi yo cua cổ nó thằng gì thế này để cá cổ nó thằng gì vậy là nó đi xe ô đi xe bằng ốc cán bác cao quá sức tài thì ô quá sức tài thì đi ấy sẽ nhìn được xa tên nó là phát số viên lấy sửa đúng không ạ đi xe thật cao nám thảo một cái là tên mê nám thảo một cái nó số tiền khá là nó mê được nhất thiết mà nó khai nó lâu tiền thì là phía trang này em đưa ra đi xe đưa ra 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 đưa ตารัวจ้ะเจ้าตะกานั้นทําดีลูกอ่าวุ่นเลยล่ะลูกที่แกเปลี่ยนเบอร์ตัวไอ้ที่เลยลูกแหละอ่ะเลยแกไม่มีทางเนาะที่แกเปลี่ยนสิเนี่ยเจอสิเนี่ยมันโหโลโปรไฟล์นี่เนี่ยดีๆได้เฉยมาตารู้ตะมีโปรแป๊บเดียวมาตอกเจอได้เฉยทีละไอ้ชีนี่ไปบ่ยาด้วยจ้องแท้มานี่ดิตั้วได้เฉยมาคลีนี่ก็สกาเจอได้เฉยคลีนี่อารมณ์อ่ะกูเปลี่ยวนี่ล่ะอยู่เนี่ยดิกูอ่ะยีๆเจอแล้วไม่ยี โมเดียเดียวแลมงูกูเปลี่ยวนี่เดียวเนี่ยไม่ได้อีเนี่ยมอมอีสิเลยลูกค้าก็ไม่บ่เนาะแกเหรออาตมาต้องดิสคริปชั่นสุดาบาเลยสุดาพอป่ะแต่ตะคู่เว้ยไอ้ดิสคริปชั่นสุดาบาเลยอาจารย์อย่าตะคู่อภิเษกอย่าตะคู่โหที่แกรู้ป่ะเนี่ยเดียวป่ะปีล่ะไอ้มาบ่มาป่าวบ่เนาะเปลี่ยนเดียวป่ะปีล่ะพอป่ะแต่ตะแต่เว้ยอภิเษกก็เลยบ่รู้เล็บผิดตัวได้สุดาปิ๊ดป่ะอยู่ก็ป่ะอยู่มั้ยเนาะ ตอนนี้อ่ะปุ้นอยู่มาเลยตอนนี้อ่ะปุ้นอยู่มาเจอพีดีเอสดิได้ขนาดอะไรฮะนี่ตาไหลล่ะเห็นไหลล่ะเฟซบุ๊กมาไอ้หนูอยู่เฉยนี้นี่ดิอ่ะตาหนูตะมี้หนูอยู่ป่ะเจ้โอเคตะมี้ดิมาเลยบ่เนาะเออไอ้ดิเฉยนี้นี้มาဆိုရင်เห็นไหลเด้แหละဟုတ်เด้ ตารู้ตะมี้โหนี่แหละไอ้ห่านี่ดิเปลี่ยนเปลี่ยวป่ะได้ไอ้เฉยมากูมีกูผลักไล่ย่าได้ดันกูเห็นไล่ย่าได้ดันไอ้ตะเรียนสะโกมีเรื่องช้าแน่น้อมโหยตะเรียนย้ายหาดิบ่ไอ้ไอ้ไดแม้ผลักไล่ย่าได้กูเห็นไล่ย่าน่ะบ่บ่ปู่บ่ไอ้นี่มาဆိုရင်พอป่ะอยู่ปะแต่กะนี้พอป่ะค่ะล่ะบ่มาป่าดิชั้นซ้าจะน้อมบ่ป่าดิเนาะเออเนาะตะชู่ซ่าเลยที่มาจะป่าเลยสู้ชู่ไล่ย่าได้ไอ้ด้วยอ่ะอยู่ย้ายหาดิได้ตี
ဒီကနေ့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 
ပါလဲဆိုတော့ဒီတဲ့သူရဲ့မှာခံစားချက်ကလေးတွေကိုထည့်ရေးတာဟုတ်ပြီနော်အဲ့တော့ဒါပေမဲ့တအားလုံးတမျိုးသိရမှာစက်ဘွားဒီစကရစ်ရှင်မှာကိုယ့်ရဲ့ခံစားချက်မှာပါတယ်ဖြစ်စဉ်လေးပုံပဲဖြစ်ပြသွားတာမျိုးပဲကြည့်ရမှာဟုတ်ပြီနော်ဒီစကရစ်ရှင်မှာအင်တာပေးမှာနော်အဲ့တော့ဒီကျေတော့ဟာဒီစကရစ်ရှင်လုံးတော့မယ်ဆိုရင်အဲ့ဒီစကရစ်ရှင်မှာဘယ်အကြောင်းရောရီဖလက်လုပ်တယ်ဆိုတာ
ဒီကဲဟိုဒီကဲဘာလို့အော့ကန်တက်ကောက်လာလဲဆိုတာကိုဗီဒါနားလေသွားအောင်ဒေတာကိုလို့ပြောတာဒါတို့သမီးတို့ကဒီကဲဟိုဒါပြန်မပြောတာပါပြန်မလာဘာလဲဆိုရင်အဲဟိုဘယ်လိုအကြောင်းမှာဆိုရင်တကယ်ကြရုပ်ရှင်သွားကြည့်တယ်ရုပ်ရှင်ကြည့်ကြည့်ပြန်လာတယ်တစ်ခါလို့ဟုတ်ပြောတာပဲမလား แต่ทีนี้เลงหายุ่งเช่นตัวที่อายุชมาแล้วตัวนี้มีหน้าเป็นลูกมีตัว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 มีหน้าเป็นลูกมีตั
ဟုတ်ကဲ့ပါမှာခဲ့တိကျတော့ပထမဆုံးလိုင်းမော်တက်လာတာလေဒီဖတ်ပုံနဲ့တက်လာတာမဟုတ်ဘူးလေစာလေးတွေနဲ့ပဲတက်လာတယ်အဲ့ဒီစာလေးဖတ်ပြီးကြတယ်ဘေးပုံစံဖြစ်နေပြီဆိုတော့ဖတ်တဲ့လူတိုင်းဒီရည်စီချင်မှာမြင်နိုင်ကြတယ်စာတို့တမီးတို့လည်းအဲ့လိုမျိုးကြည့်ပြရမှာစာတို့တမီးတို့ကြုံရရတဲ့အတွေ့အကြုံတွေကိုကြည့်လိုက်တဲ့စာဒီဘယ်သူဖတ်ဖတ်တဲ့လူသိသွားအောင်ရေးပြနိုင်မှာ
ma briefly event describe briefly describe event ဖြစ်သွားတဲ့အဖြစ်အပျက်ကိုဒီကျေတော့အတူဆုံးတော့ပေါ်ပြမယ်အဲ့ဒါကို objectively တိတိကျကျဓမ္မဒိဋ္ဌံတတ်တာလို့ပြောရတယ်ဘာလို့ဆိုတော့သတ်မလိုက်ခဲနဲ့ကိုယ်အမြင်နဲ့မဆုံးဖြတ်ခဲနဲ့ဖြစ်နေတဲ့ဖြစ်စဉ်တိုင်းပြောရမယ် accurately တိတိကျကျ concisely ရတယ်တိတိကျကျဒါပေမဲ့တိကျတဲ့ပုံစံမျိုးကြီးမတူတာတတ်နိုင်တယ်များဒီကျေတိတိကျကျပြန်ပြောရမယ်မမှန်မိတော့ဘူးဆိုလဲမမှန်မိဘူးဆိုတာကိုတိတိကျကျပြန်ပြောပါဘယ်နေရာကိုတော့မမှန်မိဘူးပါဠိကတော့မသေးသာဘူးဆိုတာမျိုးကိုပြန်ပြောပေးပါဟုတ်ပြီနော်အဲ့တော့ဒီကျေတို့က briefly describe လို့ပြောတဲ့အချိန်မှာ sorry briefly describe လို့ပြောတဲ့အချိန်မှာဘာတွေပြောရမလဲဆိုတော့ဘာဖြစ်သွားတာလဲဘယ်သူတွေပါလဲဘာကြောင့်ဖြစ်တာလဲဘယ်နေရာမှာဖြစ်တာလဲအဲ့ဒါဖြစ်ပေါ့နော်အဲ့လိုဟာမျိုးလေးတွေကိုတိတိကျကျရေးပြရမယ်နောက်တစ်ခုကတော့အဲ့ဒီအချိန်မှာလေ do you intend to focus it?ကိုကခါရမယ်ဘာလဲဆိုတော့ခဲပါကိုရီခဲပေးလိုက်တဲ့ဟာရဲ့မှာဘလို့ပုံစံခဲပေးတာလဲဘာပြီးရင်ဘာလုပ်သွားတာလဲဘာ result ရမယ် pressure process outcome ဆိုတာအဲ့လိုမျိုးပြပြတာเนาะ pressure ကိုရီဒီခဲလုပ်ဖို့ရအတွက်ဘလို့ပုံစံမျိုးလုပ်ပေးနိုင်တယ်လဲဘလို့ season ပေးလိုက်တယ်လဲဘာရသွားတယ်လဲအဲ့ဒါလေးပုံမှာမူတည်ပြီးတော့ရေးပြရမယ်ဒီလားအခုဆုံးတော့ကပြောတဲ့ဖြစ်ပျက်တွေကတော့အဖြစ်ပျက်တွေပဲဒီကျေတို့ဒီအဲဘလို့ပြောမလဲမြင်ပါမှာဖြစ်နေတဲ့အရာကိုပြောပြတာဒါပေမဲ့ဒီကျေလို့စမ်းမရင်းနဲ့ဆက်ဆက်လားဆိုတော့အဲ့လိုတမျိုးဆက်ဆက်လို့ပြောလို့ရတယ်လေတကယ်လို့တကယ်များအဲ့လိုမျိုးဖြစ်ထားတဲ့နေရာမှာများဒီလားကိုကကဲသေးကြီးအပွဲထဲမှာပါရမယ်အပြန်ဆိုင်ပြစ်ခတ်ကြတော့မယ်ဆိုရင်အဲ့ဒီလူတွေကိုကယ်ဖို့ရအတွက်စေးပစ္စည်းတွေဒီကျေလို့ဘာတွေပြင်ဆင်ထားသင့်တယ်လဲဆိုတာလိုမျိုးစဉ်းစားရတော့မှာပေါ့အခုကတော့ဆန်းခံလိုက်ရတယ်ကိုယ့်ဘက်ကရှုံးသွားတယ်လို့ပြောလို့ရတာပေါ့နော်တကယ်လို့တကယ်ဒီကျေလို့ပြန်လုနိုင်တဲ့အင်အားရှိတယ်ပြန်လုမယ်ဆိုရင်အကြခင်မှာဒါတွေကဖြစ်လာတော့မှာလေဟုတ်တယ်နော်တချို့နေရာတွေဆိုဖြစ်တောင်ဖြစ်နေပါပြီကိုယ့်လူကိုဖမ်းသွားတယ်နောက်နေ့မှရအောင်ပြန်လုပြီးတဲ့အခါကျတော့ကိုယ့်ဘက်ကလူမျိုးပြန်ပေးခဲ့ရယ်ဆိုတာလေဒီလားလေဒါပေမဲ့ဒီကျေလို့အလွတ်တန်သွားလို့မရတာဒဏ်ရာတော့ကျလာမှာပဲလေနှစ်ဆက်တိုက်ခိုက်ကြတာဖြစ်တယ်ဆိုဒီကျေလို့တမရင်းဝန်ထမ်းနေနေရအဲ့ဒါစဉ်းစားရတော့အဲ့တော့တမီးတို့ခဲပိုင်းနေနဲ့ဒုနာကိုဘယ်လိုပြန်ပြီးတော့လုပ်ပေးနိုင်မလဲဆိုတာပြန်ပြီးတော့ပုံပြစီရှိမှများတုံခဲ့ရင်ဆိုတော့ပြန်ပြီးလို့ကြာသွားပြီနော်အဲ့ခါကျတော့ဒီချေတို့ကတခုတော့စဉ်းစားရမယ်တဲ့ background information တော့ရှိဖို့ရလူတာပေါ့တဲ့အဲ့ဒါကဘာကိုပြောချင်တာလဲဆိုတော့ဥမာဟိုတားမီတမီးတို့ရေးလိုက်တဲ့စာကိုဒီချေကဖတ်တယ်ဟုတ်ပါတယ်အဲ့တော့ဒီချေရဲ့ backgroundဟိုဒီချက်မှာရှိနေတဲ့ပေါ့နော် information အဲ့ဒါနှစ်ဖက်စလုံးပါမယ်ဆိုတော့ဒီချက်ကဖတ်ကြည့်လိုက်တယ်တအားလို့တမျိုးကအမ Biden ဆိုင်မှာဟို
จ้ามาเยอะเลยบ่เนาะไฟเดซายถึงเทมเพลเจอร์ถ้าสมมุติจะตั้งแต่ปีสมมุติปีอ่ะนี่โหกระนั้นนี่แหละยิบไปไล่ได้มั้ยล่ะอีจ้าเองปีอ่ะสมมุติจะซื้อเนี่ยยิบไปไล่ได้ทีเนี้ยถ้าแม้จะเนาะออถ้าบาเรยิบได้บ่เว้ยสนาเลยไม่เปลี่ยนรูปเดียวก็ผ่านไปสู่เนาะน้าเลยบ่มันเลยหน่ายอยู่บ่เนาะแล้วตะคู่สิล่ะค่ะทีแค่รอบอ่ะตะรอบตะมีโหซาเส้นนี่ล่ะเป๊ะๆไอ้ตัวนี้อ่ะรอบตะมีโหบาเยอะจริงเลยสนาแต่มี
defense တုတ်တဲ့အချိန်မှာလက်ကအချိန်လွန်သွားလားဆိုတာဒီကျေတော့သိတယ်ဟုတ်လားเนาะစာကိုဖတ်ပြီးဖြေတာမဟုတ်ဘူး copy paste တုတ်ပြီးဖြေလာတာဆိုတာလည်းသိတယ်ပြည်ညာကောင်းပြီเนาะအဲအဲ့တော့ဟိုတစ်ခုခုရေးလိုက်တယ်ဆိုရင်လည်းကတော့တမီးတို့ရဲ့မှာအဲ import ဟို nation အရာပေါ့တော့တမီးတို့မှာရှိနေတယ်အဲအရေးချင်းရပေါ်လာတာလေးတွေပေါ့တချို့ကလည်းအင်္ဂလိပ်စာအရန်တော်နေပြီလားအင်္ဂလိပ်စာအင်္ဂလိပ်တွေရေးလာဒါပေမဲ့ medical term နဲ့တွဲတဲ့အချိန်မှာတော့တွဲနေတာလေးတွေရှိတယ်တချို့ကတော့အင်္ဂလိပ်လိုမရဘူးမရတဲ့အခါကျတော့ဟိုဘယ်လိုပြောမလဲ program language ပေါ့နော်မြန်မာနဲ့အင်္ဂလိပ်နဲ့ရောရေးလာတာလေးတွေရှိတယ်အဲ့ဒါမှမရှိဘူးဒါပေမဲ့တချို့ကလည်းအခေါ်ရောမသိတာပေါ့ဥမာ instrument တွေစုထားတယ်မသိဆိုတကယ်ဒီလိုဟာလေးဒါလေးကိုသုံးနေတော့အခါကျရင်ဒီလိုဟာသုံးစစ်နေဆိုတာမျိုးရေးလာတာလေးတွေရှိတယ်နော်အဲ့ဒါကတော့နောက်နောက်ဆက် information ပေါ်မှာမူတည်ရို့မှာအရင်ကတည်းကရှိနေတဲ့ပုံမှာမူတည်တာပေါ့เนาะအဲ့တော့သားတို့သမီးတို့ကအများများသိထားမယ်ဆိုရင်များများပြီးနိုင်ပါတော့เนาะအဲကြောင့်စာဖတ်မပြင်းမှန်းเนาะနောက်ပြီးရင်တွေးဖို့ရတယ်မပြင်းမှန်းเนาะတွေးပြပါဒီကဲအတွေးကဘာရဲ့မှာဒီကဲကလေခိုင်းမျိုးဆိုဒီကဲကဒီကဲလည်းဝစ်လေတာမျိုးပါပဲဒီလားဒီကဲတို့ဘုံကမန်တဲ့ဂျင်းနစ်ဆီယမတယောက်ကအမြဲတမ်းစဉ်းစားတော့စဉ်းစားပြီးမှဖြေအဲ့တော့ခုလိုကြီးမတက်ကြနဲ့စဉ်းစားစားစားလေးပြည့်ဆိုအဲ့ဒီကျတော့ပြောင်းလာပြီဟုတ်ကဲ့ပါစဉ်းစားပါပြီဆိုအိတ်ပြောသွားတာမျိုးစတာပေါ့နော်ခုလည်းဒီကျဲအဲ့ဒီသူ့ပတ်စလုံးလေးတိုင်းဖြစ်နေတယ်သားတို့တမီးလို့လည်းဆိုဒီကျဲကအများနဲ့စဉ်းစားခိုင်းနေတော့လေစဉ်းစားမိနေမှာအဲ့တော့ဒီနေရာမှာအရေးကြီးတာတစ်ခုရှိတယ်တဲ့ဘာလဲဆိုတဲ့အခါကျတော့ဒီကျဲတို့က information ပေးတဲ့အချိန်မှာသားတို့တမီးက description မှာဘာဖြစ်သွားတယ်လို့ရေးတဲ့ဥစ္စာမှာအပေါ်စာသားတွေမထည့်ရဘူးတင်းလျော်တဲ့တန်းစီထည့်ရမယ်ပြီးရင်အဓိကကိုပြောချင်တာဘာလဲဆိုတာပါရမယ်။သားတို့သမီးတို့ဟိုလေဟိုသူများပြောတဲ့ဟာတွေကိုခဏခဏနားထောင်မှညာရင်သိမှာပါ။တချို့ကသားတို့သမီးတကယ်ချင်းချင်းမဲ့တိစကားပြောနေတယ်တချို့ကလေဟိုကဖြစ်နေတာ။ဘယ်လိုပြောလို့စကားပဲများနေဘာပြောချင်နေမှကိုသူတောက်ဆောက်တော့ပြောသွားသူပြောချင်တာဘာမှမသိဘူး။အဲတချို့ကလည်းစကားတစ်ခုတစ်ခုပဲပြောတာလည်းမဟုတ်သူပြောတဲ့အကြောင်းအရာအများကြီးပဲ။အဲ့တော့အားလုံးကနားနေတယ်เนาะอะนะกาပြောတတ်ဖို့ရအစီအစီဖို့ရဒီကိုများပြောတာတွေနားထောင်လို့မနေလာဘူးမပြောလို့ရတာအဲ့ဒီလိုပဲအဲ့ဒါကြောင့်အားလို့သမီးတို့ကအခုရေးတတ်ဖို့ရတော့ကစမ်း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 ဒီရေးရင်းရေးရင်းနဲ့မှရေးတတ်သွားမှာတစ်ချိန်နဲ့အကောင်ဆုံးဖြစ်လို့ပါเนาะမှောင်းမှာပဲအဲ့ဒါလို့လို့တော့သမီးတို့မှာတစ်ခါမှအတွေ့အကြုံမရှိဘူးเนาะအဲ့တော့ဒီလိုဒီပေးတဲ့ information ကဘာလဲ point ကဘာလဲဆိုတော့ဘာသာကိုပြန်ပြီးတော့ဖတ်တရမှာလို့ပြောအနည်းချုပ်တယ်မှာပေါ့နော်ဟိုတတော်တမီးမြမသားမှာတင်ရတယ်လေအနည်းချုပ်တယ်ဆိုတော့အဲ့လိုမျိုးလေးဝတ်တရမှာဥမာတတော်တမီးရုပ်ရှင်ဇာတ်ကကြည့်ခဲ့တယ်ရုပ်ရှင်ဇာတ်ကနှစ်နာရီကြာကြည့်ရတယ်မလို့အဆောင်ပြန်လာလို့တကယ်ကြီးကိုပြောတဲ့အချိန်နှစ်နာရီကြာပြောတာမပြောဘူးလေဟုတ်တယ်မလားအဲ့ဒါတတော်တမီးအနည်းချုပ်တယ်နေတာပဲအဲ့လိုမျိုးလေးချုပ်ပြီးတော့ပြောတတ်ရမှာဒီအဲ့ပြောတဲ့အတိုင်းကြီးရေးတတ်အောင်ပေါ့နော်အဲ့လိုလေအဲ့တော့တခါတလေကြရင်ကိုပြောလိုက်တဲ့ဟာနဲ့အစင်ကြီးလားအာမကြည့်ဘူးလားဘယ်လိုပြန်ပြောရမလဲဆိုတာလေအဲ့ဒါလေးတွေကိုဒီကဲလို့လေးကပြန်ပြန်ပြောဒီအမှာနော်အဲ့တော့ဒီကဲတွေကရေးတဲ့အချိန်မှာကိုဖတ်တဲ့အချိန်မှာပဲဖြစ်ဖြစ်ဗာလေးတွေကိုသုံးမလဲဆိုတော့တစ်ဖက်တူနားလည်သွားသေးနိုင်မယ်တကယ်လုံးလေးတွေကိုသုံးရမယ်ဓာညက်ပြီးတော့မလိုအပ်ရင်မသုံးရအောင်အစီမပြေတဲ့ဟာလေးမလုံးရအောင်အဲ့လိုမျိုးပုံစံလေးလုံးတော့မရအောင်ပေါ့နော်အရေးကြီးတဲ့ဟာလေးတွေပဲပြောသွားမယ်အရေးမပါတဲ့ဟာလေးကိုထည့်ပြီးတော့မရေးနဲ့ပေါ့နော်အဲ့တော့ description မှာရေးရမယ့်အပိုင်းလေးဒီကျတော့ရေးရမယ်ဆိုရင်ဒါလေးတွေကို
มันบริษัทเดียวกันเจนเซอร์ซาบีมาเดียวเลยเออแล้วตัวเดิมอยู่เปลี่ยนด้วยกี่ตัวว่ากูจะเลี้ยงอะไรหาวจะทำยังกูเปลี่ยนเปลี่ยนเจนเจนเจนเงินลูกจีบ้าเนาะเป็นไงเจนเนี่ยอุมาดีเนี่ยเอ็งมาอุมาเมียตัวโตโตทั้งหมดเนี่ยเมียชอบเล่นลูกน้ำมูนาเดียวแล้วเนาะอีเดียวแล้วเดี๋ยวอะไรเสียงดังอะไรเดี๋ยวมาละตัวอะไรเสียงมาเป็นลูกเป็นลูกทายลูกตัวเลยเจ้าอย่างไม่เดียวกูเดินเงินจีบ้าเป็นทหารเนี่ยลูกจีบ้าทารุเดิมอยู่
ဟုတ်ကဲ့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 
ဒီကနေ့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 
ก็พักแค่เนี่ยตัวตัวอ่ะบลูก็ติ๊กเนี่ยตะกาลิอป้ายอ่ะบลูสรุปว่าตัวจีเกจีบาไอ้มาเตี้ยงเนี่ยเดี๋ยววิพันธ์จีบาเอเนี่ยดาริอ่ะอโปเลยขึ้นนี่แหละบลูเลยจีได้พี่แล้วมันล่ะสรุปว่าดิไปกับไปเลยเนาะตั้งยีจีบาไอ้ตาตีเลยเนาะพี่แล้วมาไอ้รอถ้ารู้ตะมีตัวดิสคริปชั่นยีรอมั้ยส่วนนี้ไอ้รอ ที่แค่เยบลูเบอร์รี่เปียวโกมันเปียวได้ปูสรุปว่าเนี่ยซึ้งได้ควัดแฮปเปนที่ไม่รู้เรื่องอะไรจริงๆเลยป่ะถ้าผิดตัวอะไรเนี่ยดูนะไม่น่าเนี่ยมันมีอะไรเกิดตัวอะไรทำไมมันถึงน่าดีตัวอะไรล่ะทำไมถึงน่าเปลี่ยนกลางตัวอะไรล่ะทำไมที่จุดที่จุดที่เจนี่ตัวอะไรทำไมตัวที่ตัวนี้อะไรทำไมอะไรที่ตัวนี้อะไรทำไมช่างตัวนี้อะไรคุณรู้ดีแค่หน้ามือเนี่ย Why did it happen? ถ้าว่าจะเอาไปด่าเราคู่ช่างในตัววิจารณ์เนี่ยมันนี่อันนี้อันนี้เขามาที่ตัววิโยคู่เด็กกันตัวรู้ตัวอะไรเจ็ดนายรู้ยามาเอ๋ไปตัวรู้ตัวอะไรเจ็ดนายรู้เอ๋ไปจังเลยที่ยังไม่ดีมีอยู่ Why did it happen? ถ้าเป็นเราอ่ะเจ็ดตัวเราไม่นี่อันนี้เรียกไปด่าละทีนี้มันมาไปด่าละนี่เรียกมาไปด่าละอักขุไปด่าละที่เขาอักขุเจ็ดนายรู้ละ ไอ้หมาไปดูไอ้ปลาได้เลยแม่ตัวเล่าดังเลยโอเคเนาะทั้งในส่วนนายสิเดียร์เนี่ยก็เลยอ่ะกูเชื่อในเด็ดเด็ดกูอธิบายได้สั้นยี่เดียร์เนี่ยปีทางละทำไมมันลงไลฟ์ในไทยยี่เดียร์ละไอ้ทำไมมันไม่ได้เซลล์ต่างมีดาราพี่เซลล์ต่างมีดาราทำไมมันไม่ได้ดอลลี่เดียร์สิคุณยาทำไมมันไม่ได้ขอตัวละสิขอตัวละ อันนี้ใช่ไหมไม่เอาบาลเลอร์เนี่ยเราแยกจีมีดาราทำไมมึงกูเบี้ยวเรานะไม่ทำงานตัวแบบไม่ได้ยาวสองเซนตุ้งกูจะไปทักทายตัวดาราเชนี่เลยยี่จังเราต้องบาดเจ็บตัวเราคุณนี่กล้องตัวดีละเนาะที่เอเชียแหลกเลยดิโอ้ซึ่งสาบีเนาะยังไงเชนี่เนี่ยใจยี่จังเนาะเอ้ยฟรีเนี่ยคุณดาราจะมีอยู่ส่วนนี้บาลเลอร์ใช่ไหมพูดที่จ่ายเลยยังไงดีเนาะ ฟันเราคันไม่ได้ออกนะจริงว่ามันเป็นตัวที่จ่ายเองเองวิวิเกี่ยมาเลยที่จะน่าจะมีเลยเป็นไงพี่ปลุกปลุกสักแบบเดียวไปเลยยิ้มเลยอารมณ์มันเส้นตาได้ดีดีเคสเลยยากเลยกูตรงเงี้ยเลยที่ไอ้จงที่แค่หนุ่มนาฬิกาบอกว่าจะกลับบ้านว่าสุดแต่กูมาไม่เจอกูร้องอีกเนาะอารมณ์มีอยู่ดีดีเนี่ยสักแบบเดียวยี่สิบเก้าเนาะกูพาตากูยี่สิบกว่ายี่สิบเอ็ดกูเดี๋ยวมาเปลี่ยนเสื้อดีกว่ากูจะเอาตุ้มยาวเจียวแบบดีกว่าอะไรบีตุ้มยาวเจีย
di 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 di